หลังจากที่ได้หดน้ำต้นไม้เสร็จเรียบร้อยพอดี ลูกค้าคนแรกก็มาพอดีจ้า ยายหลิวก็อยากบอกว่าลูกค้าผู้นี้นี่ลาวมารอบนี้ก็รอบที่สามแล้วล่ะจ้า เทื่อแรกกับเทื่อที่สองที่ลาวมานั่นก็บ่ได้เฮ็ด ก็ย้อนว่าติดลูกค้า มายามใดก็บ่ได้ตัดให้จักเทื่อ ก็ย้อนว่าลูกค้าหลายทุกมื้อพี่น้องเอ้ย ยายหลิวก็คิดว่าลาวหนีไปตัดร้านอื่นแล้วเด้พี่น้อง ก็เป็นตาสูนอยู่ มาจักรอบจักรอบก็บ่ได้ตัดนำจักเทื่อ มามื้อนี้จั่งใดก็ได้ตัดแท้แน่นอนล่ะ เอ้า มื้อนี้เป็นลูกค้าคนแรก ตัดให้งามๆ ไปเลย ลูกค้าบ่ต้องสั่งว่าเอาทรงอิหยัง เอาทรงตามใจช่างไปเลยจั่งสิงาม ลูกค้ามาฮอดก็บ่พูดพร่ำทำเพลง จับสระผมมาแล้วก็สิตัดตั๊วบัดทีนี้จ้า ลูกค้าก็ได้บอกว่าตัดออกหลายเติบโลด ปีหนึ่งจั่งได้มาตัดเทื่อหนึ่ง ห่าลางเทื่อลูกค้า 2 ปี 3 ปีพู้นเด้พี่น้อง จั่งได้ตัดผมก็ได้ มาฮอดร้านเสริมสวย มาฮอดมือช่างแล้ว จั่งได้เอามันสั้นๆ โลด ตัดออกน้อยๆ ก็คราวเดียวมันก็ยาวอีกใหม่เนาะจ้า ซั่วสิพ้อช่างอีกใหม่มันก็สิยาวคักโพด มือช่างนี่ก็จับกรรไกรหนีบผมเด้พี่น้อง แต่ว่าปากช่างนี่ก็บ่เซาเว้ากับลูกค้าจักเทื่อเด้ ลูกค้าก็บ่ยอมแพ้ช่างเด้จ้า ช่างเว้าไปลูกค้าก็เว้ามา โอ้ย บ่มีง่วงนอนเลยจ้า ตัดผมมื้อนี้ แต่ตามหลักความจริงแล้วก็ต้องเว้ากับลูกค้าล่ะพี่น้อง อย่าปล่อยให้เพิ่นนั่งหลับ ก็ถามสารทุกข์สุกดิบกันไปจั่งซี้ล่ะจ้า ลูกค้าก็จั่งสิบ่ได้เกรงเฮา เวลาเพิ่นมาใช้บริการเพิ่นก็สิรู้สึกว่ามีความเป็นกันเอง ยามเพิ่นสิเฮ็ดผมรอบหน้านี่ เพิ่นก็จั่งสิได้คิดฮอดเฮาตั๊วจ้า โดยส่วนตัวแล้วยายหลิวนี่ก็เป็นคนมักเว้ามักม่วนอยู่แล้วจ้า เว้านำได้เบิดจ้า ผู้ใหญ่เด็กน้อยผู้เฒ่าเว้าได้เบิด ก็สิเป็นคนเข้ากับคนง่ายอยู่ เว้าไปเว้ามาก็ตัดผมให้เอื้อยลาวเสร็จแล้วล่ะจ้า เป็นจั่งใดล่ะ สวยแล้วก็หน้าเด็กลงเลย หนีบผมเสร็จเรียบร้อยแล้วก็สิมาเก็บรายละเอียดอีกนิดหน่อย ตรงใดบ่ทอกันก็หนีบออก แล้วก็สิได้ทรงผมงามๆ จั่งซี้กลับบ้านเลยจ้า